បបដាច់ការអាយ៉ងហ៊ុនសែនសូមរួមចាំរីករាយនឹងចំណាត់ការជាក់ស្ដែងលើរបបរបស់ខ្លួនពីគណៈបក្សសាធារណរដ្ឋរបស់លោកប្រធានសភាដូណាល់ ត្រាំចោះលោកតំណាងរាស្ត្រអូស្ត្រាលីហុងលីងហើយរបបហ៊ុនសែនថាជារបបទេរីឆាននោះគឺត្រឹមត្រូវណាស់ព្រោះការគ្រប់គ្រងរបស់របបនេះវាផ្ទុយនឹងការគ្រប់គ្រងបែបបទប្រជាធិបតេយ្យដែលចេញពីប្រជាពលរដ្ឋជាមួយប្រជាពលរដ្ឋនិងដើម្បីប្រជាពលរដ្ឋព្រោះរបបនេះធ្វើការគ្រប់គ្រងដើម្បីតែហ៊ុនសែនដើម្បីបកប្រជាជនយួនដើម្បីគ្រួសារហ៊ុនសែនដោយដែលពួកកងទ័ពបានប្រកាសថាខ្លួនជាកងទ័ពរបស់សេនាបតីហ៊ុនសែនរបបទេរឆានមានសម្ដីមាសរបស់លោកវីរៈបណ្ឌិតចាំលីជាសក្ខីភាពស្រាប់ព្រោះលោកបានលើកឡើងថានៅកម្ពុជាបច្ចុប្បន្នពោពេញទៅដោយសត្វក្រពើសត្វខ្លានិងសត្វត្រីឆ្លាមដែលជាសភាពពិតនៃសង្គមដឹកនាំដោយហ៊ុនសែនលើកទេរឆានបំផ្លាញជីវិតលោកដូច្នេះគឺមនុស្សជាអ្នកដឹកនាំនោះឯងជាទេរឆានមិនមែនប្រជាពលរដ្ឋទេដូច្នេះកុំយល់ថាសង្គមប្រជាពលរដ្ឋខ្មែរថាជាសង្គមទេរឆាននោះបរិវត្តការជួបមានការសោកស្ដាយខ្លាំងចំពោះការអំពាវនាវឲ្យខ្មែរទទួលរបស់ឆ្នោតជាមួយយ៉ាងយួនដោយមិនប្រមាថមើលឲ្យឃើញអំពីគ្រោះថ្នាក់មុនពីរបស់ឆ្នោតគឺអសន្តិសុខបង្កដោយរដ្ឋអំណាចដោយចេតនាដើម្បីជាលះបិទការបោះឆ្នោតចោលដោយបង្កជារដ្ឋប្រហារឬដោយប្រការណាមួយហើយបង្ក្រាបរដ្ឋប្រហារដោយខ្លួនឯងឬបង្ក្រាបការបោះបោដោយខ្លួនឯងដែលជាបិទចាក់ពោះឲ្យចេញពីរូងឬស្វាជីបាយហើយយកមាត់ក៏ពេលនោះឆាឡាខោនអត់យ៉ាងណោនៃរដ្ឋប្រហារប្រដិតឬការបង្ក្រាបមតិប្រឆាំងណាមួយនឹងសម្ដែងឡើងក្នុងពេលមិនយូរឡើយបើយួននៅនៅពីពេញគ្រប់ស្ថាប័នរដ្ឋស្នាប់ទីហានក្តាប់ពលិសបណ្ដាលឲ្យប្រជាពលរដ្ឋបាក់ស្វាតមិនហ៊ានយ៉ាងប្រឆាំងចេញមុខយ៉ាងនេះតើសង្ឃឹមថាប្រជាពលរដ្ឋហ៊ានពុះពៀរទៅបោះឆ្នោតឲ្យគណៈបក្សសង្គ្រោះជាតិណាព្រោះតែគណៈបក្សសង្គ្រោះជាតិក្រៅជាគណៈបក្សសង្គ្រោះជាតិហើយមានដឹកនាំមួយនៅក្រៅប្រទេសមួយទៀតជាប់ត្រង់កំពុងតែលើកដៃចរចាសម្រួលថាឲ្យខ្មែរទៅបោះឆ្នោតមាននៃដូចមិនដូចតែបានប្រយោជន៍អីដែរនិយាយនេះមិនបន្តិចបន្តួចធ្វើឲ្យខ្មែររួញទេតែនេះជាស្មារតីពិតនៃប្រជាពលរដ្ឋនិងស្ថានភាពពិតនាបច្ចុប្បន្ននេះដែលយើងមិនត្រូវមើលរំលងឡើយតែត្រូវពិចារណារកគន្លឹះទៀតនេះចឹងបើចង់ខ្ពស់ថាអ្វីទៅជារបបកំហើញនៃនិយាយឬគុណតម្លៃរបស់អ្នកនយោបាយដែលគ្មានវិជ្ជាជីវៈនោះការផ្ដល់ជាឧទាហរណ៍ការនាំគ្នាលេងល្បែងនយោបាយក្នុងវង់ល្បែងរបស់រដ្ឋាភិបាលចោយួនហាណូយទីមួយចំនួនទៅមួយចំនួនក្នុងគោលបំណងបោកប្រាស់សហគមន៍អន្តរជាតិនិងកម្លាំងមហាជនខ្មែរវានឹងនាំមកនូវគ្រោះមហន្តរាយដល់ប្រជាជាតិជាក់ជាមិនខានឡើយអ្វីដែលរដ្ឋាភិបាលចោយួនហាណូយបានឆក់ប្លន់យកទ្រព្យសម្បត្តិជាតិខ្មែរតាមរយៈរូបភាពជាសកម្មភាពជាក់ស្ដែងដូចខាងក្រោម1ការឆក់ប្លន់យកទឹកដីកោះត្រល់2ការឆក់ប្លន់យកទឹកដីកម្ពុជាក្រោម3ការឆក់ប្លន់យកទឹកដីខ្មែរតាមបណ្ដោយព្រំដែនខ្មែរយួន4កម្លាំងមហាជនខ្មែរត្រូវបានជាប់គុកនឹងត្រូវបានគេសម្លាប់5ជនជាតិយួនគ្រប់គ្រងអំណាចសេដ្ឋកិច្ចខ្មែរជួសកូនខ្មែរទៅវិញ6មន្ត្រីចៅនឹងឈ្មោះធ្វើខូចសហការគ្នាបំផ្លិចបំផ្លាញព្រៃឈើធនធានធម្មជាតិក្រមដីនិងលើដីស្ទើរតែហិនហោចអស់7ធ្វើឲ្យជាតិខ្មែរប្រឈមមុខនឹងមហាគ្រោះមហន្តរាយសេដ្ឋកិច្ច8ធ្វើឲ្យយុវជនខ្មែរចំនួនរាប់លាននាក់បានសម្ណាក់ស្រុកនិងក្លាយខ្លួនទៅជាទាសកររបស់ជនបរទេសរហូតមកដល់បច្ចុប្បន្ននេះ9បង្កឲ្យមានភាពអយុត្តិធម៌សង្គមចំនួនរាប់ពាន់ករណី10បង្កឲ្យប្រទេសកម្ពុជាជំពាក់បំណុលរដ្ឋាភិបាលបរទេសជាង10ពាន់លានដុល្លារសហរដ្ឋអាមេរិក11បង្កឲ្យមានមន្ត្រីចោលក្នុងអង្គភាពរដ្ឋកັບគ
รงทำอิการเชียงอ้อจำนวนรอบร้อยเลี้ยนดลาธาเราหนำไรตีมาชนามเพิ่มมาชนามรอบปีบังก้าจุนเชียงยวนบานคลายกลุ่นชิมันตรัยมุกงีสาเชรณะนังมันตรัยนโยบายในขนงอังกพิบรัตรอบใบบังก้าไอรัฐบิบาเจ้ายวนหาหน่อยกรุ๊กกรองอำนาจรัฐบาลหรืออำนาจนโยบายจุดเชียงมาแข่งสรงรอบบุญบังก้าไอเมียนสมาคมยวนครบดันรอบตู้จังโปรเซตู้จังมาไปพรามแพทย์ริจทินีในบริเกียนจากกัมพูชีลับรำบังก้ออ้อยโปรจีกาสิกอขมาสุชาติจำนวนรับสั้นครูสาบานจมแปะบมนรครุสทานมิโครเฮรัญวัตโตประมาณเชียงประมวยปอนลิมดาลาสหารนมริกกิดระหดหมอกดอลปัจจบันนี้ลับประมวยบังก้ออ้อยกมาไกรกรอนึงยู่จนไกรกรอจำนวนรอบเรียนเนี่ยบานบอกบองการศึกษาระบบโอเคดอกสามปีก็ดอกหลอกการเอาจุนเงินอำนาจหนึ่งชมวนเคลโคดชอบคลอนยกได้กลายจังกาหนึ่งได้ลมเนื้อท่านระบบปฏิบัติรัฐสลดตรอกปฏิวัติประกาศชูเคินถาให้อย่างนี้เองได้บรรดาเอาไอ้ที่ว่าพี่ปฏิบัติรัฐและดันดาบตื้อปีหมื่นไงตื้อหมื่นไงเจี๊ยลมดับลมปะเวทนีบังโฮตึกภายในรถไงกรมกระแสภายในอากาศนั่งควักคู่ระบบบอลการอำนาจเป็นเจ้ายวนหอนใส่ได้รอดในขนมพิบรุงเรื่องสบายยังกุกระกุกเกรงเคลื่อนวัประเดศาระบรรทึกบรรทุกหน้าจอจมพัวอำเภออายุติชอบนองสังกุมได้ปุ๊กครุ่นที่เนี่ยบังกอปุ๊กครุ่นเพียเยี่ยมเละกาเปิดขนมครบวิสัยรอดขนมครบเรื่องน้าได้ถอยปะปัวดอกประโยชน์ปุ๊กครุ่นตัวใบเจ็บจากในเชียบาลจมือระบาดหุ่นเส้นในสังกะปัวกระปุกคลุ้นบัดบางได้สาธไงนาเซฟผู้ชีพรถไม้บันตัวตัวบนเรือติดหัวเต๋อบาปัวดังนวมการนำนายและบางเรื่องระหดอีกนะขนงเรื่องหุ่นเส้นจะได้เป็ดตัวใบเชื้อโรคไว้กระด้อยตัวใบเชื้อโรคนู่นเหตุเพราะไอ้มนุษย์สลับจิตรันเนี่ยกระด้อยก็เวทระแต่เงินวิธีเชื่อบาดได้เอาแต่ยืนดังท่าเต้าวิเชโรกไว้บัดดังแค่อัมพีโรกนอหายหายยังจับดามเชียบาเวียหอยต้อนเตลเวียนุคือประกาศเชียหนึ่งบานสำไรนี่คือยืนในเย่อัมพีโรกี้หรือก็มุกจมื้อระบอมนุคคนแต่บัดสันที่ยืนในเย่อัมพีโรกที่อยู่บายตัวเองโรกนี้ก็เวียมันเข้าขี้ปีโรกได้เนียนจมพวงมนุโรกยืนได้นี่เย่ไอ้ใครบัดดังอัมพีจำนึกโรคนโยบายจะบ้ายืมประกาศเชียงโรคน้ำด่าอ้อยเต๋อน้ำด่าเต๋อชมพูมุกชมือนโยบายนี้หายได้เชียร์รึดิฉันนะรึดประกาศเชียงชนะโรคมีกรอนแต่เต๋อกาเปิลบนเซ็ตแต่ก่อนหนอเอาไว้ได้กลัวอ้อยจะได้นู้คือถ้ายืมดังตีมุกชมือนโยบายระบบกัมพูชีหายคนใต้ยังมันพราวีเตอร์เพียบาลเอาจำมุกจมือเทปฏิหารโดยการน้องเคลียโปรเจนให้สังคมเจริญการบอชนอตได้ในโรคยวนเกลียบจำเอายังสบายพลิกลวนนำไปสำหรับยังอีกจังตัวใบยังได้ชีมนุกมาสนาเชียดมินยุติศาสมินฤทธิ์ละอ่อโดยจีไอซีซีเรื่องสถิสัญญาสันติเพียบที่กรงบาลีมาไปใบตลาดมาฟันประมุ่ยกับสมุยมาปราขนงกาช่วยรุมจักรกัมพูชีพิเมรุกยุนเวียดตินิยมบำบัดปุชักมาในยมกันเอาเจาะยื่นใบเทียมันโยกรึกนิสมาปราเทถ้ามันกลัวเอาไอ้จำลายเจือบัดสันเชื่อบางโอนมือจำนวนโต้ในกระสินคำทะเลกาบอชนาดัดยุนริจำขนมกาปลาปลาโดวิสนาอนาคตประเทศเชียร์โจกุมพลิกในเรียนและขมายจำมันพลิกจากที่ชนะปีฝนออกใบกันหลังมกออยซอกแจ้งคณะปะพิจิจุนยวนบังกัดแจ้งคณะปะสังกรุเจ้าแต่งขี้เยี่ยมหกที่ยืมแต่บอกฉันเอาดำใบแต่ออยปุ้ยเจ้าการอำนาจบรรทออำเภอโคกเคยระบายจนก่อยืมบานยุ่งแหวนเทียดได้เทียดตุ่มลบให้ก้าอนุวัตระบอกปุ้ยกุมนิคลงปีพบโลกเอาแต่ผู้อาญาองค์ยุคมุ่งแต่ทุกการอนุวัตในกัมพูชี
พวกเขามันอาณาญาติเอาเงินการประชมมุกนมนายเยติเงินการจับเงินเฮียธนาแต่เฮียในเยธาเราดำนาวิ่งเอาปีกรอยเชิดตะกำลูกมันดัดกันเลยที่ออกที่ห่อสับเงินเฮียธนาเติร์กบ้านสมัติเกิดโพลิสคอร์คลุ้นสะสมบรรจุนตุลากาการในได้เงินวันชดกรมครัวซาร์บอกคนแสนขนมเรื่องเชิดตะกำลูกกันเลยเลือกเฟซบุ๊กการติดไงที่ปรำบุญขากากระดาติดป้อนดับปรำปีถ้วยจะบัดแต่งอย่างหนึ่งเขมรเรียนสดปรำธนาติดดับเขมียนฝาเขมียนปัวเอาไว้ได้เงี้ยนี่เย่ที่สาธารณะที่การนี้ระบบนิริชิมเรียวมันแหน่ในลายข้อชกงแต่เขมียนเอาไว้ชมูลฐานแต่ก็มันกู้ดาวธนาตรายจบกุ๊กจบสวะเอซ้อมแต่ยกกับเปลี่ยนประดับอบรมอ้อยสมโชคเจตสาธารณะสืบสัมยังสู้ทัศน์ฮอนแสนที่จัดตุ้มประกอบโดยพระมหิทธาอย่างบุญเมตตาการณามุติตาอุปิขาเงินขันไปให้อภัยโตโดยเงี่ยเหมือนหรือกู้เตะปรุษเจริญเจริญชาในระบบวิ่งวันดาลอ้อยเยี่ยมฝันที่อมัยทองระบบวิ่งทรัพย์ยังดักปุ่นธนีกี้สระโดยมันบัตรลากากับตุ๊กห้องจงเวอร์นี่บ้านวันเท้าคนใส่หนังครมกรุซาไทยมุตมระเตียบรั่วเนียงกรอนสนิยีจะได้ตามสันที่เจ็บปวดรัดระบบเนียงแต่ปนอติตาเนียงมันต้อนบ้านสำหรับโนนามันเนี่ยในหลายที่นี่คือปุจจิวิเทนกาบังบัดหมดขมายมันเอาให้ฮับหมดจบปุกแก่ใจคำเพลิงมันประหามนุวิญนุตาเราดำนาเจ้าเกิดอย่างนาได้พุทธนาถ้าตรงเวรบอบอนเจ้าการนำนายแบบนี้เขาบัญชีในกาปลุยบารมการอาขนองนังการคณะคณะโดยไพคลาสกาเทรนามาเตะในบัญชอกรุบซอบโลกกันเลยทีมที่เรากาพุทธอัมพีอัมเฟอร์เทตกรรมโลกกันเลยยังโยธาการจับมนุคมแบบนี้กี่ขับพ้นจะหล่อมทุ่มมุ้ยระบอบระคลังแต่จมูกขมายที่ไอ้เป็นเจ้ายุนฮอนแสนรูปอำเภอนี้มันอาจลุกเลี้ยงนู้อำเภอโคชกงรบปนกันในระบบครูนกันหลองหมกโดยที่สำหรับสมาชิกคณะประคนถึงไปกลายรับประหารชนะมวยฟันประมุ่นรอยกายสับประปีสำหรับยังพิสัจริกาโลกที่วิจิตรโลกชดวทีนักทราบปูนเมียนมวยจำนวนนั่งสมาชิกคณะประคนกรุ๊ปเจ้าละนั่งละให้ก็มันถือเอาไปจีบรถขมายแรงเฮียนเงือบล้างประช่างนั่งครูนได้ปลุกขมายบันเมื่อเคืองท่าปลุกครูนจิประเภทปลุกสัตว์เลี้ยงชานคือจิตสัตว์ว่าเดินสีพลายสวายเหมือนสลายกรอบจิตสัตว์ตมัดสีสะซับเหมือนเช่นไหนปลุกครูนสดแต่จิมเนื้อกะไหลปลุกบางจิมเนื้อสดคือมันคล้ายเพลิงลายฮอนแซนจิมนุเปียได้เหมือนยุลอมปีอัตในในเปียถาเปียวนุกอย่างหนาท้องเหยียดใจจอดเนี่ยดัดใจถาจีเปียวตะเวงดังใบบัดบางรูปเพียบเปลือกปิดประกาศระบบเหลี่ยมีอาชีโปรติเคไอสายแต่ปุชต์คนท้ายบางคนเหยียกระพีเหลี่ยกึ่งมันบานเมื่อตื้อมันเรียกคนแสนจังกลางอำนาจจะหกเตาไงเจ็ดแต่มาดองตัวใบจะครุ่นกำพงแต่ปุ๊กจังคลองกระดอยเติมมันรู้จะตั้งสมัยไออำนาจระบบครูนที่อำนาจเลยโยนป้อมมองอ้อยโดยเลือกมันตกครูนตั้งปีชนะมวยป้อนประมวลรถเจ็ดสับประมวลโมกหายครูนบ้านมันล้มสันหลักชนะออกปรามานับหมดได้ดังใบระซ้ำมาอีกฤชีบรถขมาจังขนงจังกลายมันได้ประกู้อำนาจอ้อยครูนมาดอนนาทีโดยฉะนั้นดอลเปื่อดอลเวรีได้ปฤชีบรถดอกอำนาจนี้ปีครูนวิ่งหายกุมสังคมท่าอ้ายในกลางตัวแต่ดอกไงงบนุกแต่ดังท่าจงมือปุกจังนี่วิ่งมันตกเตือนไอ้ครูนต่อว่าตามกำรัดครูนจองบ้านถ้าครูนตรึงงบไงน้าหนูเลยกลุ่มพลิกบังไว้ทรัพย์สมบัติเจ้าบ้านเป็นครูนรกหมอกเอาประจีจิตขมายวิ่งพ่องไกรโลขมายดังก้นนักคืนจงเวอร์ออนี่คละคนแต่บนเนอร์แต่เนี่ยจองกล้าอย่างไรหรือจองเคยอำนาจตื่นต่อโกนต่อเฉาครูนข้อที่บ่มน้องปริจิบรอดขมายเต้กลมทาปริจิบรอดขมายมันโยกยุลรู้ปฏิวัติกาชุกนำตุกน้องอนาคตและใครขังมุกตุกครุนจังประโมทเนียบังครับปฏิวัติปล่อยนายในนุกระดอยป
call part of the culture, but what cheaper, chimol for cheaper, some way cheaper, some way to let a bop like car, a young hun sign, born for like car, trocol hun, nun body was changing some puchi, the room top of the teacher did not clean, dear bop, dear Chinese, some group mature by bandai, for cheaper, but two part of what look of net, one talk near with her, no salt that part of what ping on.แต่เริ่มเงือบลังทั่วจนออกเนี้ยแต่ปนออกกำลังปริจิจิตได้เจอกำลังในกำหังงุ่มหมกอยู่หายหนึ่งทุกลาโดยตึกและปีเลยชั่วที่สุนามีที่ท่ามกปูแม่ฮิตเมียกำเงินกำลังอาวุธน้าทุกชนิดเลยมันแม้นดอยซาแต่ยองฮุนแซนชื้อเติบยืนเชื่อต่อการเงือบลังทั่วปัดวัดเต้ปนแต่ดอยซาอำเภออามนุสโถอำเภออาสมัตเพียบอำเภอรมโลกฉบับอำเภอพร้อมไดทรีอำเภอบำพลายทุนเทียนทองมาเกียรติเงินไฟเชื่อเจดามอำเภอนิตรนเพียบในออกระติจุนอำเภอปกุลวยดาวจังระบอระบบเตริชานิตรวินเทบองโอนเจตีเมตรัยยังเตรชกคลาดเกี่ยวกับเรียมปีสังเครียมระบอบบอนายังก็มีโยนในทลายขนแสนเกียรติยังเตรเงือบหลังสามกีชนีเพื่อปฏิวัติอัยบานต้นเปรเวลีคณะได้ในกรมัยเตี้ยประดิษฐ์เลยทุกเช็ดขณีเรียกโรเบียกำปองจะคลายพวกเปี้ยโดยเรียซีเรียคือเรียมันเห็นพฤติกรรมนายเยี่ยใส่เอาหน้าเตะเรียมันเชื่อประการนี้เพื่อเปิดออกเตะเราจะงงขมายอ่อยเงือบรมล็อกรุนเจ้งปีนนำเจ้ายนเสียงเสียนุกใส่เรียกึศแต่โรคมาเชียวใบลูกใบเชียวมาเชียวใบลูกเท่าเทียบอย่างนาก็ได้จำใบแต่ระดับนายระบายนั่งเถอะโคเวียใจปนอขมายเอ้ยเงือบลา